안녕하세요. 스파이2에 대해서 리뷰를 한번 하고, 이번에는 스파이 R에 대해서 좀 저희 회사의 조립 과정과 여러가지 하는 우리 회사를 소개하고자 합니다. 이번에 나오게 된 거는 스파이 R 리벌버입니다. 이 제품을 지금 현장에서는 조립을 하고 있는데, 제가 한번 먼저 끼내서 보고, 네. 요번에 새롭게 나온 스파이 R의 이제 과정입니다. 요게 그 해머가 움직여주고, 실탄을 이렇게 해서 열로 넣으면은 한 30발에서 40발 들어가는데, 평균적으로 15발 정도 놓아야만이 이 발사가 잘 됩니다. 너무 많이 넣게 되면은 이 안에 비비탄이 움직일 공간이 없어 가지고 그 안에 꽉 차 있기만 합니다. 이거는 자동 낙하 방법이기 때문에 많이 안 넣고 조금씩 넣어야만이 잘 발사가 되는 겁니다. 자, 그럼 비비탄을 요 정도면 한 15발 정도 들어갔습니다. 안전장치는 여기에 있습니다. 이렇게. 그 다음에 실은 요 리볼버는 왜 스파이를 리볼버에다 스파이를 붙였냐 하면, 실은 총열을 2개 해가지고 두 발이 발사가 되게끔 만들려고 그러다가 도저히 기술적으로 그거를 해결하지 못해 가지고 이거를 한 발만 나가게 했습니다. 근데 스파이2도 실은 2발이 나가게끔 하려고 준비를 하다가 한 발만 나가게 한 겁니다. 지금 요 스파이 R에 보면은 최신형 20mm 레일을 달았고, 여기에다가 레일 스코프, 그 다음에 레이저, 여러 가지를 장치를 달 수 있습니다. 자, 이렇게 했을 때 발사를 해보면 아주 유연하게 잘 나가죠. 이게 15발 정도 놓았을 때 이렇게 잘 나갑니다. 자, 요거를 염두에 두시고 사용하시는데 불편함이 없었으면 좋겠습니다. 자, 요렇게, 자, 이제 이렇게 거는 걸 보죠. 자, 아직 한 2-3발 남았습니다. 한 발 남았습니다. 자, 이제 없습니다. 요렇게 해서 15발, 16발 정도 나갔습니다. 그러면 요 이제 제품을 소개해 드렸고, 저희 공장의 과정을 한번 소개시켜 드릴게요. 자, 잠깐만 기다려 보세요. 이제 그 현장으로 옮길 테니까. 예, 여기 많은 분들은 오셨었지만은 요 안에서 이렇게 도면, 그리고 기획, 또 개발 여러 가지를 하고 있습니다. 이것저것 가지고. 여기가 이제 제 자리고, 1990년도에 뉴덴베르그, 독일 뉴덴베르그 가서 키트상도 타고, 자, 이렇게 보면 지금 도면을 설계하고 있죠. 자, 분들이 얼굴 좀 한번 봐봐요. 하이. 네. 자, 여기서는 이제 도면, CAD, NC 데이터 여러 가지를 하고 있습니다. 자,
여기는 이제 금형을 이제 쭉 만드는 거고요. 지금 현재 그 스파이 2가 작업을 하다가 좀 잘 안 되는 게 있어 가지고 지금 금형을 풀러서 지금 수정을 하고 있습니다. 이렇게 저희 회사의 특이한 점은 성조기가 걸려 있다는 거죠. 성조기만 걸려 있는 게 아니라 대한민국 국기도 오랫동안 제가 32년 됐는데 32년 동안 그 태극기를 달고 있습니다. 예, 여기 저희 공장의 전경입니다. 예. 그러면 이제 금형을 만들어서 스파이 R 금형을 만들게 되면은 그 다음에 이제 여기서는 이렇게 플라스틱 사출이라는 걸 하면 됩니다. 이렇게 여러 가지를 지금 찍어내고 있죠. 그럼 이제 여기서 제품을 이렇게 찍어내고 나면은 지금 뭐를 하고 있나요? 어디 봐요. 자, 여기 봐봐요. 지금 뭐 찍고 있죠? 저 재료, 예? 총열, 콜트 총열을 찍고 있습니다. 네. 근데 그 날씨가 더운데 여러 가지 하고 있어요. 그러면 이제 여기서 제품을 다 만들어서 그러면 이제 이쪽으로 토이스타 조립하는 데로 가게 됩니다. 토이스타 조립을 하는데 이렇게 하면 오늘은 토이스타 스파이 차기작 스파이 R이 조립하고 있습니다. 이렇게 무기 공장이죠. 지금 우리 전상무하고 문부장하고 조립을 하고 있어요. 많은 사람들이 여기 조립을 하고 있죠. 자, 열심히 조립을 하고 있습니다. 저도 원래는 여기서 조립을 해야 되는데 조립하는 것도 중요하지만 이렇게 광고를 내보내는 것도 중요한 것 같아서 여러 가지를 지금 하고 있습니다. 매번 이렇게 연락한 환경에서 작업을 하고 있는 겁니다. 여러분들이 많은 도움을 주시고 최선을 다하는 모습을 봤을 때 저희는 하나라도 멋진 제품을 만들려고 노력합니다. 정말 감사드립니다. 저희 제품을 많이 애용해 주시면 제가 최선을 다해서 앞으로도 더욱 열심히 해서 멋진 제품을 만들도록 노력하겠습니다. 감사합니다.